အားလုံးပဲမင်္ဂလာပါရှင်ကျွန်မတို့ရဲ့ဇန်လန်း channel လေးကနေညတွေ့စာပြန်လဲကြိုဆိုလိုက်ပါတယ်အခုတခါမှလည်းနာဆင်နေရဲ့ပြည့်သက်ကြီးတို့အကြွတ်ကြည့်မယ်ဇန်လန်းလေးတစ်ပုဒ်ဖြစ်တဲ့အရှာသာတခုဆိုတဲ့ channel လေးကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်ဇန်လန်းလေးမစတင်ခင်မှာကျွန်မတို့ရဲ့ channel လေးကို like and subscribe လုပ်ခဲ့ပြီးတော့တင်သမျှတီအောင်ပေးနာကနိုတီခေါင်းလောင်းလေးကိုနှိပ်ခဲ့ပြီးဖို့မမေ့ပါနဲ့ရှင်ဒါဆိုရင်တော့ဇန်လန်းလေးကိုစလိုက်ကြရအောင်ရှင်ชอบอุลิซอเต็มหมดที่ซ้าจินเลยซุโลอ๋ออุลิซอเปล่าล่ะด่าไม่เข้าป่าวกูบ่ซอไอ้ชื่อมาซึ้งซ้านี่เซตูมาผิดตูมูมูอ่ะเต็มหมดที่ใส่ตะบังกันก้ายมีลาไปเลยบ่ซอช่างฉะชาเนี่ยไม่ชูเว้เปลี่ยนแยกไล่มีรอมูมูอ่ะเมียซ้องนี่ตะฉะทูไปตะกิกิยิยังไอ้เนี่ยเปลี่ยนวนตัวได้บะซักก็เลยไม่จาตะจาเปล่าตัวไล่ตีอะมิ้วๆเว้อุลิซอลูกอ่ะคู่โหฮาคู่ดีฮาမမကတူမအကြီးဆုံးအသက်20ရှိပြီ15နှစ်16နှစ်နဲ့အိမ်တော်ကြပြီသူ့ယောက်ျားနဲ့လိုက်နေတာကလေးတောင်မွေးခဲ့ပြီးပေမဲ့အဖတ်မတင်လေးငါလာနဲ့ဆုံးသွားတယ်အခုသူ့ယောက်ျားစိတ်မှုနဲ့ထောင်ကြတော့ဦးလေးစောအိမ်ပြန်လာနေရတယ်ဒေါ်လေးကမရှိတော့ဆုံးသွားတာကြာပါပြီမြမနဲ့ရဦးလေးစောနဲ့တူတူကြံခဲ့တယ်သူနဲ့ဆိုရင်3ယောက်ဦးလေးစောနဲ့သူကငယ်လေးကဇလန်းရှိတယ်ပြောမယ်ဆိုရင်ဦးလေးဆောင်နဲ့သူ၃နှစ်လောက်ခိုးခိုးပြီးအလိုခံခဲ့ဘူးလေ။လင်းယူပြီးမှပြတ်သွားတာရှင်းနေတည်ပဲ။အင်ပြန်ရောက်တဲ့တလားကျော်အချိန်အတွင်းဦးလေးဆောင်ကသူနဲ့ဇလန်းပြန်စားခြင်းတို့လိုဖြစ်နေတာသတိပြုမိတယ်။မိဖို့ရဲ့ချက်ပြုံးရင်ဟိုတော့ငါဖြစ်ခဲ့လို့ခဲ့တာလေအတွေးထဲပြန်ဝင်လာခဲ့။ဦးလေးဆောင်ကပြန်လို့ရင်အလုတ်ခွင်နဲ့တူတူလှုပ်တဲ့ဒေါ်လေးနဲ့ညားခဲ့တာဆိုပဲ။ဒေါ်လေးနဲ့ညားတော့တော်လေးက19နှစ်ဦးလေးစောက16နှစ်တဲ့16နှစ်ဆိုရင်မဲ့ဦးလေးစောကအလုတ်ကျန်းတပတ်မှထွားတယ်နှုတ်ထွားပြီပေါ့အခုလည်းထွားတာပါပဲမမတို့ညီမမွေးစားပြီးတော့တော်လေးပြန်မလုံနိုင်တော့စိတ်ကူးတက်ရချမ်းထွက်သီးနှံလေးတွေဈေးထဲမှာသွားပြီးရောင်းရကစားပြန်မလုံတော့ပဲဈေးရောက်စားတော့တယ်ချမ်းထွက်တာမကရွာနီးချုပ်ဆက်တီးလိုက်ဝဲပြီးအမျက်တင်ပြန်ရောင်းနေနေကြလာတော့ဈေးမာလည်းဆိုင်ခန်းတွေပါရရလာပြီးအတိတကျဖြစ်သွားတယ်။ဦးလေးစောကလိုက်ဝဲတော်လေးကပြန်ရောက်မမကအပြုတ်ပြစ်စောသလားတော့မသိဘူး73နှစ်နဲ့ရသည်လာပြီ။အမွေးအတောင်ဆုံးပြီ။မြူးမြူးကထွားတော့မမလည်းထွားတယ်။ဈေးထဲမှာကြောင်းထဲမှာအရက်ထဲမှာဘယ်နေရာရောက်နေလဲ။ယောက်ျားတွေကမမနှုတ်ကိုပဲတတတမျိုးစောင်းလို့တဖုံးကြည့်ကြတာ။မိမသဘာဝမို့တတိပြုမိလာတယ်ကျောင်းသားကြီးတွေကမို့မို့နာမည်ပေးထားတာချွတ်ချွတ်အောင်နဲ့လူရှုပ်တယ်ဖင်ကြီးရဲ့ကောင်းမလေးတွေတော့တင့်တင့်အောင်ဆိုပဲပွဲတွေလမ်းတွေဆိုလဲနှုတ်အကိုင်းအနှိုက်ခဏခဏခံရတယ်သူမအပြူလှုပ်လာတော့ဦးလေးဆောင်ကသဘောမကျအောင်တကယ်တော့သူများကသဝင်တူတာပါသူများစားမအောင်မကြည့်ဘူးလားသူဟာသူကြီးလာတဲ့နှုတ်ကိုဘယ်ထားလို့ရပါမလဲဒါ ਉਹ ပဲနင်ကနှုတ်တော်တော်ကြီးကျင်နေရပေါ့ဟုတ်လားလာခဲ့ဆိုပြီးနှုတ်တွေကိုစုပ်နေပြတ်တက်တယ်နှုတ်ကြီးလို့သူများကြည့်တာနင်ကနှုတ်ကြီးကတမင်လို့ပြတာဆိုပါလားအပြစ်ကကြီးရင်နော်တစ်ခါကနှစ်ခါနှစ်ခါကသုံးခါအဲသုံးခါလေးကဖြစ်လာတော့ဝမုံနဲ့ဦးလေးဆောင်နှုတ်ကင်တာအဆမ်းမဟုတ်တော့ဒေါ်လေးလက်မကင်တာပါဒေါ်လေးရှိတော့ခတိတီးပဲမမကလည်းနှုတ်အကိုင်အနေခံရတဲ့အရာသာကိုသိလာတော့လေရင်ဦးလေးစောနာကပ်ပြီးပချွဲနဲ့ချွဲလှုပ်တော့တယ်။ဦးလေးစောကပထမတော့စိတ်တူတူနဲ့ပညာပေးတာပါပဲ။နောက်တော့တနာစိတ်တွေပါလာတယ်။သိတာပေါ့မမသိတာပေါ့။အကိုင်နဲ့လက်တရားပထမတစ်ခါနှစ်ခါတော့ငါကြင်ကြင်တန်တန်။အဲနောက်တော့နုနုရွရွဖြစ်သွားတာမသိပဲဘယ်နေပါမလဲ။ဦးလေးစောကနုနုရရကိုင်းလာတော့မမစိတ်တွေကတောင်းကနေဦးနှင်းခွနေနေဖြစ်ကုန်တယ်။ဘာဆိုင်လို့လဲတော့မသိဘူး။နို့နုနုရရအစုတ်ချေခံရတာနဲ့ပဲဟိုအဝေးကြီးစောက်ဘက်ကစောက်ရည်တွေစိမ့်တင်ကြတာ။ချက်သိမ့်တော့တဖြည်းဖြည်းထားတယ်။ဦးလေးစောကလည်းသိတာပါပဲ။ဒူးလေကြီးပါ။၃လေးမိနစ်လောက်နို့နေပြီးရင်ထမိန်ဘောကနေစောက်ဘောကိုအုတ်ကင်ဆန်းတော့တာပဲ။ကိုကတိတ်တက်တိမရှိသေးဘူးစောက်ရွှေထွက်နေရတယ်သူ့ကိုတိတ်စီချင်း
ซาซาจวนสู่รอเลจิอะตินต้นหล่อซั่วเสยไก่หลุดดาบ่ตะคากานะคาสู่รออุลิโซอะเลบามารอบ่เปียวบ่ปะละมาตะคาเลชอนอกซุบไปแม้นอกดอมุมุกุรันใส่ป้าบิชอบ่ต้นหล่อนี่ดอกอกันแคอปุกันอไนแครับ่เทนเนไดแม้ก้าวน่ะบ่นูอกันแคยาโรงาซ่อยใส่ยูแม้ใส่ดา ซอบไปอไนแขยาโรมาซอยตะเปียนเปียนถั่วจ่าโรดาเวซอบสิเลพีพีบีปุ๊ฉิปีละคาเมียพินญูเหมี่ยวจ่าเมี่ยวจ่อจ่อร้องผิดตัวเตซอบคาวเนละญูทูแท้หมวยนี่รออ่อร้องงูจินละเดอะหลอกกาวนาบ้าฤนักขันฤอนันมะขันยะเตออะสิยาคาจังจังงูจ่อราวีซาตูมาเลวีซาตูมาซอดิโลเวบอคาจังจังซะลั้นซะไกจา อะคุมาบาลุนุจินีดาบาเลอุลิซอเยซับเปียวลาออมเนาะเอซอบปะอนัคขันยาราหุบปิอุลิซอมาปะตะมะตะคานะกาหลอลัญญูตะชอมเนโทหน่ายปิซอมเมยานาชั่วๆๆๆเพ็ดลาหลอไลคเลปาลาโยอะยันแทปูกาวลาหลอญิญญิเนมีราญิยาเรอะซาดาวตีตาลาราบอตีรอญิดาเวซุดาเว อุลิโซส่องๆมาส่องๆหญิ่เป็ดตาเวซอกเยกะแลหญิ่เลถั่วเลเวดาเนมะเย็บบูอุลิโซละตะจ้วยยอแท่รอดาเวต้องจังบูบอก้าวไล่ตาลีปะทะมะเนเนนาจินเปิ่มแม่ซอกเยกะชั่วอี้นี่ออมะนาเวก้าวนี่รอดาซอกปัดแท้เลปี่นี่ดาเวหญิ่ลุอะแลอะลงก้าวตะซี้ซี้เนอูนี่ดาปี้ดาบออุลิโซอะปี้อ๋องส่องเมยดา ปีตัวหลุดต้นละมะไม่จิมะเลนเนี่ยถั่วตัวอ่ะเอรวาไงตีเลยลิอคันนี่บาเลยเป็นแม้นคันมีคว้มนี่อุลิซอดอลิเมสิเอามาไอ้จ๋าจันตะปีเลยบ่มุมุเนี่ยดุตัวไอ้ห่าตะคู่อุลิซอดอลิคันไข่นูอ่ะไอ้ห่าตะคู่ไอ้จ๋าญะมะไงอ่ะคันตินจีเดไอ้มาคันไข่หลุไปขอเลยปုံซันก็ตะแกคันตินจีบ่หน้าลวยนี่เอเปาะบ่าวมั้ย อะลุไอ้จ่ารอญาญาอุลิซอนในดอลีหลุยเมียนเนี่ยอ่ะบ่ไงร้องก็รอเส้นม่วนซาไปแม้เส้นไม่รู้ชาเกบ่าวอะกูรอเมียนลายยะได้ขณะกระดงกระยิงจี้ก็เพี้ยลุดอลีอ่ะเนเน่ညှက်ชินเลยญีมาเล้ไข่ไข่ปုံซันမျိုးอุลิซอนอ่ะทวาเลยดอลีอ่ะอเปลี่ยนแม้นตาตีไปแม้อวดดีฉွက်ไล่တော့อจีจีโลจี้อยู่และอีต้วยเตียงและอจีจีเป้อวดวดถ่ายลงว่าไม่ทันหยัง ปองจีเดียเนี่ยอตุจีอตอผู่รอญาโซพွ่ยๆยิเมียอะหลาเลดอลีอ่ะญาปะละปองจีดิโออ่ะเหมี่ยวทากาถาโรอุลิโซอ่ะดอลีปองจามาหม่อมเยจูทอกเตยบิเพ็งจีลุบไปลุบไปเนี่ยส่องลูนี่ล่ะเมียนไล่ยาบายอล่ะชินนี่พูบิเมสิรามขวานายเอาจี้นี่มีเลยอะตะแลไม่ชุเยรอลุเจ้ยบิชุเนียได้ตุตุก็รอตะชุชุเอ้ย จ่าอีหลุเปียวมาเว่หม่อมลุไล่ท้ายลุไล่บ่ดอลลี่เนี่ยซอกปากกะเลยอตันซงถั่วอุลิซอก็เลยตะอิงอิงซอกดอลลี่ก็เลยตะอิงอีคันตุตุมนูราอั่นน้องอั่นออเลยปี้ด่ารอไม่ตีไล่ป๋าอ่องจ้ํามีญินจ๋าตัวล่ะเว่เมียนไล่เด้ตรุเปียวมาปี้ทวาบีสรจ่าอ่ะเอ้ไม่ปี้ตีด่ามุมุบ่ ซอกปัดแท้มาซอกอยู่อีหลุไอ้หลุแลไม่เปาะတော့เมสิฤจองกုံเนี่ยช้องแลไม่ซูเกหอบัดดิบัดแลไม่แลเยซอกปัดก็แลซอกอยู่ช่วยดอลีรู้ว่าแลตุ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 เนี่ยรู้ได้จองเปาะนี่จ้ะล่ะไม่เต็มไม่กวยจ้าနေย่ะเลยบลัวบลัวไอ้เปาะตัวเลยတော့ไม่ติบ่าวมะแน่เล้นเนาะใส่แท้จองๆๆหมดอุลัยซอนเนี่ยดอลีรู้นี่จ้าတော့ล่ะหลุแล่นน้องจีมีเลย น้าออกมาเตี่ยวได้เจ๋ยปีไอ้อ่ะเปียวมีท้าแกอ่ะตะบัดเสยแล้วญาโซไม่ไอ้เยวโลดาวแล้วมีชินเนี่ยมีแล้วไม่มีเยวกูก็จะดิโลผิดเลยอ่ะตรุก็รอโลไม่เปลี่ยนญาไล่โลบาเว้ชาวยินชาวยินไม่จ้องดอกเว้สိတ်ป่าละเลยดอลีเนี่ยมากูรันคันจี้จินใส่ปอกละเลยสိတ်กู้ยินตัดละเลยตะนี้รอจ้องเป็ดตรงชั้นเนี่ยติเป็นตีเป็นเลเลเส้นเปลี่ยนไปนี่แหละอุลิซอสีไม่ยอมเลยตั้วล่ะบ่ อควญยิเป่งยิแลอไนคันอไกนคันเมพอลิอุลิโซอะอลุคณะนาบีเป่งแน่เป่งออกกะกุ๊บปิกกูขอวาเร
ช่างเวงก็เจ๊จีวัยยังเป็นน้องในยองสีดำแล้วชาติเป็นด้วยแล้วองค์สายสายมีอะไรสีเยอะกูที่หัวยาวตัวไกลหน้าบ่ชั้นเชี่ยวหนูไกลหน้าหนูในนั้นนี่นั่นนี่จะเอาไม่รู้เมื่อสิ่งเจ๊ตีไปเลยเจ๊จีร่าหน้าเลยบ่เป็นหนูสวยแค่ไหนจู่ๆจะชาหนูสวยแค่ไหนมันนี่จะอุลิโซหนูสวยร่างเมียลายอะไรอะไร อุลิโซนุสุเบฮ่างะจุมาเบอัตตะซันเนตะลาลาเลอุลิโซมนิญะดอเลอุนุสุเบราจุมาเมเนตวาบิสกาเรลงวาบิเปียมิพอเทลุลุเลไม่ชาโรอุลิโซอะโมโมอุทัยตะละเซเซจีบิทาโซยิงอุลิโซรุลุเนยะเลจุมาเมเนปอพลุลุญาลุราบามเลสกาโลเนบิเลคัตติติโลบิเมเนอุลิโซคุมาเมนามะหอบาวจาลาบิ ก็ชอบเลยเด้เอ๋อไอ้ที่มาซาบีรู้ขันยาเราได้ดีรู้เลยโมโม่อนุสุบีสุดรอสุบีอุลิโซะโมโม่เวทาร์เอสโพชเลยเอาใจยาแลนด์เนาะโมโม่มาซามุแล้วน้องเปียเปียบีพอลิจิตีบ้าชุบีไรตีอุลิโซะรอโมโม่เอลุชุบีเราเอาใจบ่ อุลิโซลงนี่จะมาเลยมาสาวไหนบ่ไอ้เด้ออุลิโซอนุจิตลงแล้วแต่พันในสูเชียบินูเดลงสุราบ่อีกันเนี่ยอีกันเนี่ยนี่อะไรสูไรด่าเลยก็เลยจานี่อะไรพี่กันเนี่ยพี่กันเนี่ยปลุกกันเนี่ยสกันเนี่ยอาจารย์วิราอุทัดเลยโน่องเนี่ยมาเลยอุลิโซชายเลยจะซื้อเลยเนี่ยสูเชียเปลี่ยนเล่นนี่อะไรดูที่กางอุศชาลีเนี่ยเต้นโซ่ละอุลิโซที่ชายใกล้กันเลยใกล้เลยเต้สาวีเดียเปลี่ยนเปลี่ยนทว่ากงเนี่ย อุลิโซเอลล่ะค่ะทำไมจะโตเวนลาหรอชุบไปไล่ดาบอพิจารณาทายนี่นะสุดรอสาวเป็นนายแข่งเส้นเต็มไปแล้วแต่เนี่ยอุลิโซอ่ะมัวประคองลีกายเนาะไล่ติดไปแล้วเนี่ยเล่ไปไล่ดาอุลิโซอ่ะทำไมสวยชุบไปไล่ดาราไปอุลิโซรู้เราไหมสุดรอตีนี่ตลบไปทายไม่ตีเจ้าไม่จีอาตีเลยจู่มาลุ่มลุ่มลาอุลิโซรู้มาจู่มาคำไม่มาหัวละ อุลิโซลีอาจีจีชาบมลาอุลิโซชาเรตุมาตุมาสาบกาและต้องเจ้าหน้าเวนายนีบีอสุเลลูเลอุลิโซตุมาเลลูกันเจเนลูกันเจเนดิลูเชนเลผู้เรอุลิโซอาเย็นจีเลอุลิเชียลูมาสุโรลูมาใจบุลูเวปโยลูยามลามติวข้าซาจักการออาลูใจดาบาเบ อุลิโซะกบีเอามาแม่จะมูมูกบีพมาเป็นแหละมูมูยังปองนโลมาบีกบีสมองเจนไรเด้อทุกท่าปองงาพิจารณาแล้วปอนะไอรีปองจะมาอุลิโซะเชฟบีมูมูสอบไปเทตุลีจีกายมีทูเทระเป็นเช่นงาประสบชั่วไรเลยเนาะมูมูตรีมาทำมีแล้วมูมูประคองและตะปะกาสวยและตะปะกาตุลีจิโอกายมีเทปบุลิโซะเอ็ดปูจีสอบไปเอากวยจางอุปภ สาวเขาในเวลาเราโมโมแต่เอาเพิ่งชงทามีเลยตัวเปลี่ยวเราด่าและต้องจ้องลีพาลีเนี่ยแต่แกยังตุลีจีเวลาเราเดือดโซนี่อะไรและช่างทุกเทราเนี่ยรู้มาไม่จู่แต่ช้าสิเว้ยปูนุ่ยนุ่ยเทปูติจีสาวเป็นนักแข่งดาวที่มีดาสากว่าเช่นนั้นเราเนี่ยเทกินไอพี่ตัวอะไรรู้มาไม่จู่ไหนมาวท้าว่าเราด่าเราตัวเล่ไม่มาเขาจะไปที่ไหนบ้างเลย จะสู้ๆที่ทุ่งเวลาหรอสาวปังอาลุลุ่นยังเตะเช่นจู่ๆมาอีลูกเนี่ยลิสาวอยู่ในเปล่าทั่วๆจะด่าจะด่าบ้าไปจะด่ามาเต้นเนี่ยจะด่า